卫灵公第十五。卫灵公问政于孔子。卫灵公问政于孔子。孔子对曰：孔子对曰：祖豆之始，祖豆之始，则常闻之矣，则常闻之矣。军旅之事，军旅之事，谓之学也，谓之学也。明日遂行，明日遂行。在臣绝粮，在臣绝粮。纵者病，纵者病，莫能兴，莫能兴。子路运献曰，子路运献曰：君子亦有穷乎？君子亦有穷乎？子曰：君子固穷。子曰：君子固穷。小人穷斯滥矣，小人穷斯滥矣。子曰：是也。子曰：是也。汝以余为多学，汝以余为多学，而致知者愚，而致知者愚。对曰：然，非愚。对曰：然，非愚。曰：非也。曰：非也。愚亦以贯之，愚亦以贯之。子曰：由，知得者鲜矣。子曰：由，知得者鲜矣。子曰：无为而治者。子曰：无为而治者，其顺也愚，其顺也愚。夫何为哉？夫何为哉？公己正难命而已矣。公己正难命而已矣。子张问行，子张问行。子曰：言忠信。子曰：言忠信。信笃敬，信笃敬。虽蛮漠之邦行矣，虽蛮漠之邦行矣。言不忠信，言不忠信。信不笃敬，信不笃敬。虽周礼行乎哉？虽周礼行乎哉？利，则见其猜于前也。利，则见其猜于前也。在于，在于，则见其以于恒也。则见其以于恒也。夫然后行，夫然后行。子张书诸身，子张书诸身。